우리 집에 왜 왔니 왜 왔니 왜 왔니. 다음 옵지민아. 나? 너는 게임을 하지. 나머지 어떻게 돼? 자 나오세요. 나오세요. 나도 꽂혔습니다. 됐고요. 야. 예. 지금 아직까지 가는 옷장 같은데. 시도 28구야. 정구야, 뭐해? 아 너무해 너무해. 진짜. 내 차가 진짜 안 온다. 아, 나 하나만 사고 싶어요. 지미 형 넘어졌습니다. 아, 인정. 여기 내리지 마. 안녕하세요 대한민국입니다. 진영 왼. 뭐야 이거 물어? 뭐해? 제작진 표정이 매우 안 좋아졌는데 네가 성화봉송 얘기하니까 그게 어디 있어요? 흰 색깔 저거.